सत्यकार अरे सुन सुन कोला कान्हो अरे सुन सुन कोला कान्हो बाबू को मोर मन मोहन कथाए पूछी बाबू तुम्हें देव जे उतर देव जे उतर बाबू देव जे उतर बाबू ने सर हां हां ठीक ठाक एक धरी आइछु बाबू काना नहीं बढ़िया जगह के धरी आलू बोलछे कहा के मते कहला रे केड़े सुनो फिनी बाबू नहीं चाल मुई देखि जा बोलो आलू केला ठुके दिछुदा ये काना कहबो जंच काना हिचे को आ रामचंद्र सीतांकु दे कहीं की मुंडिया मारी रे আর কেউ বৃক্ষ তলে বাবু সতে মুন্ডিয়া মারি রে আর সে বৃক্ষর নাম মতে বাবু গো কইব বুঝায় ये बाबू को वो कहीं जंछ काना हिचे राम सीता होतन पति पत्नी जे गुटे नारी के जदी गुटे पुरुष मुंडिया माइले सेनु आर बड़ पाप नाइ न से नारी रो तेन करी रामचंद्र भगवान काहे की से भगवान हे करी सीता देवी को मुंडिया मारी थली ई कथा टिके बुझेई दबो अच्छा जो इटा कहि देले त विश्वास करबो आगो कहत अच्छा अच्छा तो बाबू गणेश्वर कहि दम कह अच्छा तुम घुरते जुछ अच्छा तुम्हें खाली सुन सुन राधा माई जहाँ पचारिलो मोते आग सुन सुन राधा माई जहाँ पचारिलो मोते पचारिबा प्रश्न सोई कही देउछि तुरिते काना हितला जानि का हितला गो बाबू जते बेले बाबू रे पंचकोटी बने जते बेले सीता के हरे के राम जते बेले बुलुथिले सही समय रे कथा आग पंचकोटी बने सही मोहि सीता तू हरे आग बड़े बड़े बुलुथिली आग सुर चांद मोहि तो बाबू रे जते बेले बड़े बने बुलुथिली सही समय रे काना हिचे रे बाबू सखा हो तो काना हिचे तो सही समय रे बाबू रे तो देखो तो तुम राम राम बोल के जते बेले भोजी छन शिव तो सही समय रे आहा तोर राम एते महान तो बोली पार्वती कहछ तो सही मर्यादा पुरुष तुम सब कथि जानी पारछ बोली कहछ तो काहे हिचे जानि छ काहे हिचे ताहे मते ठीक आज्ञा दियो
যে মুই যাই করতে তোমার রাম কেনতা আছে দেখমি টিকে পরীক্ষা করমি বই ঠিক আছে তুই বি মতে পরীক্ষা কর রে তো বাবু রে সেই মরু তো কিয়ে যাইছ সেই মর পিতৃ তুল্য লোক তোমরা বাপা সমান লোক তুমি যদি পরীক্ষা করব তো ঠিক দূরে করব কিছু খারাপ ব্যবহার নেই দেবা বলিছ আন্দা বালা শিব কইছ তো বাবু রে তেড়ু করে আজ্ঞা মাগে করে কানা করিছ কানা করিছ আরে আজ্ঞা পায়ে পার্বতী যে সহিতুরিতে চলিলে আজ্ঞা পায়ে পার্বতী যে সহিতুরিতে চলিলে আরে কোথায় হারে যাই সেই লুকি দেখুছিলে লিঙ্গ গছ তলে দেখি লুকি করে দেখুছিলে কাঁ বলি করি কাহা বলি করি সত্যি কানা মতে চিনি পারবে কে বলি করি আহা তো কানা করি চল আগ সীতা রূপ ধারণ যে সহি করিলা তুরিতে রাম পাশে আসি করি নহু মিলিলা তুরিতে বাবুরে লিম্ব গছ তলে লুকি করি কানা করিছ দেখুছিলে সেই লিম্ব গছ তলর কথা এটা তো যেতেবেলে রাম দেখি যাইছন সীতা রূপ ধারণ করি করি তো সেই মোর মা পার্বতী আউছন আগ তেনু করি দেখি করি রাম হসি কহুছিলে আজি মোর কেরে ভাগ্য মাতা কুজে মু দেখিনি বাবুরে রাম হসিকে মনে ভাবুছিলে আজ মোর কেরে ভাগ্য কেরে সৌভাগ্য আজি সীতার উপরে মুই মোর মাকে দেখুছি বাবুরে তো কানা করিছ কানা করিছ সীতার উপরে চালি আসুছ পার্বতী পার্বতী আহা তো নিজের তাঙ্গর ছাইকে বিনি মারবার বলে ছাইকে দেখি সারি হইছ আর মাতা করে বিহার করিছ আচ্ছা তো সেই সময়ে মুড়িয়া মারিছিলে তো বাবুরে কানা হিসে জানিছ আগ জানি করে পার্বতী যে দেখো মন দুঃখ করে এরে বাপ করিলি মোর মনে কি ভাবিলে সখা তেড়ুবির কানা হিসে জানিছ কাহিতে গো পার্বতীকে চিনি পারছিলে জানি পারছিলে ଆଉ ছেলে উঠে তাকে মুড়িয়া মারি পার্বতী নিজ সীতা রূপ ধারণ করিকি জন্ম করি সিং ভগবান জানি পারিছিলি সেটি লাগি বলি কানা হিসে আর গোটে ঘটনা জানিছ কানা ହେଇଛି যেতেবেলে দর্শন করি করি যেতেবেলে পার্বতী তাকর কল্যাণ সব যাইছে তো সেই সমୟରେ সেটি লাগি বাবুরে পার্বতী আউছি গোটে নেই অলগা অলগা তাকর মন্দির আছে কাঠি লাগি জানিছ যেহেতু গোটে ইনকে আবো মোটা ঠিক আছে তো মোটা হাজার ফল যে রামচন্দ্র কেড়ে দুঃখরে পড়িছন কিন্তু তুমি সীতা রূপ ধারণ করে যাই করে তাଙ୍କୁ মজাক করিছ तुमको मैं अभिशाप दउछे से जनता तांकर पत्नी विच्छेद रे रहिछन तमे भी मोर संगे केते बेले नाही रहो बोली कर कहितिली नहीं का हां खाली गुटे दिन आसबा ओए केन दिन सदा केन दिन जानिछो केन दिन जे साहित्य दंड कामना दंड हे चैत्र मास रे चैत्र मास বলন্তি লো শিবা ধনু জামু যাত্রা ভিআইবা ते का যেতেলে ঝামু যাত্রা আছি
ସେ ବେଲିକେ କାଶିବ ପାର୍ବତୀ ରହେସନ୍ আর বাকি টাইম রে অলগা অলগা রহেছে আমো যত রাতি লো আমো যত রাতি যেটা পচাইছো এটা কই দিন হেলা কে হেলা কি নে গো হেবারটা হেলা দিয়ে তুমি তোমার ঘর কে ফিরি জগ বাবু আজি আর জুয়াতি নেই ধন হেলা বলে তোমার ঘর কে তুমি আজি জুয়াতি নেই ন আজি